오늘도 전번에도 촬영했지만 크로바람을 찾으러 나왔네요. 일명 토끼풀이라고 합니다. 자연에서 찾을 수 있는 확률은 만분의 일이라고 합니다. 세이 크로바는 행복, 네이 크로바는 행운, 다섯이 크로바는 큰 행복, 행운과 경제적 번영이라 그러네요. 두 번째는 불행이라고 나와 있어요. 두 가지 상반된 이야기로 너무 욕심을 내지 말고 차분히 살아란 뜻인가 봐요. 다섯잎 크로바는 여섯잎 크로바는 기적과 희망이에요. 일곱잎 크로바는 진실, 사랑, 천운이라 한대요. 그러면 오늘 또 크로바를 한번 찾아보겠어요. 네이크로바에가 곤충이 있네요. 네이크로바에 이거. 네이크로바가 있어요? 예, 있습니다. 이것은 크로바 꽃이에요, 꽃. 여기도 네이크로바 찾았네요. 여기야! 여기 들어와! 아, 여기 와, 여기 와! 보기 힘든 다섯잎 크로바를 찾았어요. 너무 욕심내지 말고 차분히 살아란 뜻에서 다섯잎 크로바. 다섯잎 크로바를 오늘은 찾았네요. 다섯잎 크로바 한번 봐보세요. 다섯잎 크로바예요. 너무 욕심내지 말고 분수껏 사랑 뜻이 다섯잎 크로바인가 봐요. 다섯잎 크로바. 오늘은 특별하게 다섯잎 크로바를 찾았네요. 야, 오늘 대박! 우와! 오늘 여섯잎 크로바를 볼랑가 모르겠네. 여섯잎 크로바. 아주 하나, 둘, 셋, 넷, 다섯, 여섯 개 여섯잎을 끊었어요. 아주 여섯잎 크로바를 보기가 아주 힘드는데 이렇게 희한한 걸 또 끊다니 오늘 참 기분이 완전히 좋습니다. 여섯잎 크로바. 잘 보일랑가 모르겠어요. 혼자 와서 셀카로 찍기 때문에 이것이 화면이 잘 나온 것 같은가 알 수가 없어요. 여섯잎 크로바예요. 다섯잎 크로바에서 다섯잎 크로바에다가 여섯잎 크로바 한 번에 보기가 쉽지 않을 거예요. 여섯잎 크로바, 다섯잎 크로바.
네이크로바인데 또 가재가 붙어가지고 네이크로바 되는 것은 아주 보기 힘든 것 같아요. 가재가 붙어서 네이크로바가 됐어요. 참 신기하네 이건 남 참 크로바가. 여섯 니 크로바, 다섯 니 크로바, 네이크로바. 희한한 네이크로바. 별 희한한 오늘은 또 별 희한한 크로바를 또 채취하네요. 여기도 네이크로바를 하나 채취했어요. 여섯 니크로바를 다시 한번 보여줄게요. 여섯 니 크로바를 한번 봐보세요. 여섯 니 크로바. 그 다음에 이건 다섯 니 크로바. 그리고 이제 나머지는 네 크로바. 나도 여섯 니 크로바는 아주 따기 힘드는데 아주 오늘 대박 대박. 감사합니다.